قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے درد مند اور سب کی فطرت ارجمند۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি, চতুর্মুখে পুলিশ অলে দুঁরার। কাসেম নানুতবি রহমতুল্লাহি আলাইহি 3 দিন আত্মগোফন গরি গিয়ে, নিজরে নিজে লুকাই রাইক্যে। 3 দিন বাদে আবার বাইরে গিয়ই। শাগরিদ অলে হদ্দে, হুজুর, এই যে পুলিশ অলর টহল দিয়ানি ন হমে, বেশি ঘন ঘন দেহা যার, দেওবন্দ মওজার চতুর্পাশে বেগ্গুন পুলিশ, অনে 3 দিন বাদে নেলি কা গেলেন গই, আরো হতদিন ভিতরে তাহি যাইতেন গই? কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, না, 3 দিনত্তুন বেশি আত্মগোফন আঁই গরিত ন ফারিয়ুম। হুজুর, কিয়ল্লাই ন ফারিবেন দে? পরিস্থিতি তো বেশি হারাপ, পুলিশ অলে বারবার অনরে তোয়ার, চারিমিক্যা গোয়েন্দা লাগাই দিয়ে, অনর হবর ফাইলে মাত্র অনরে গেরেফতার গরিবল্লাই। কাসেম নানুতবি রহমতুল্লাহ আলাইহি এইল্যা এক্কান পরিস্থিতিত ফইয্যন্ত হদ্দে, 3 দিনত্তুন বেশি আত্মগোফন ন গরির দে কিয়ল্লাই, 3 দিনত্তুন বেশি আত্মগোফন গরন, ইয়ান আল্লার পয়গাম্বরর সুন্নতর পরিপন্থী। আঁই প্রয়োজনে জিয়লখানাত যাইত ফারিগিয়ুম, নবীর সুন্নতর বাইরে কদম মারিত ন ফারিগিয়ুম। সুবহানাল্লাহ। ই হডে সুন্নত মানেদ্দে দেহন নি? সুবিধা অইলে ন, চারি কিনাদ্দি পুলিশে ঘেরাও গরি গিয়ে দে এডে ফইয্যন্ত 3 দিনত্তুন বেশি আত্মগোফন, ইয়ান নবীর সুন্নতর পরিপন্থী দে, কাসেম নানুতবি রহমতুল্লাহ আলাইহি 3 দিন বাদে বাইরে গিয়ে দে নবীর সুন্নতর উঅর আমল গরিবল্লাই। সুবহানাল্লাহ। এইল্যা যারা, কিন্তু ইতারার আমলর ঘটনা এইল্যা বিরল কিতাবর মইধ্যে। নবীর সুন্নতরে প্রাধান্য দিয়ে দে ইতারা। এইল্যা আঁরার বড় বড় আকাবের অল, বড় বড় মুরব্বি অল, যেতুক্কুন বড় বড় আল্লার অলি অল আছিল, ইয়া খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, বড় পীর মাওলানা আব্দুল কাদের জিলানী সহ যেতুক্কুন বড় বড় তরিকতর ইমাম, তরিকতর পীর সাব আছিল, বেগ্গুন বড় অইয়ে দে শুধু এক্কান জিনিসরে প্রাধান্য দিয়ে, ইয়ান অইয়ে দে আল্লার নবীর আদর্শ, নবীর সুন্নতরে প্রাধান্য দিয়ে রইয়ে। সর্ব অবস্থায় নবীর আদর্শরে যারা প্রাধান্য দিয়ে, পৃথিবীত আল্লায় তারারে দামি বানায়, আল্লায় তারারে দামি বানায়। এতল্লাই নবীর আদর্শ যারা যারা মানে, যারা যারা নবীর সুন্নতর অনুসরণ অনুকরণ গরে, উন এব্বে নির্দ্বিধায়, এব্বেরে সাইনবোর্ড ছাড়া, গেইট ছাড়া, কিচ্ছু ছাড়া, উন বেগ্গুন খাঁটি আশেকে রসুল, উন বেগ্গুন খাঁটি আশেকে রসুল। তো লাভ কি অইবো? এইল্যা নবীর সুন্নতরে মানিলে কি লাভ অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, তোঁয়ারা মারামারি ন দিয়ো, ইতারা নবীরে মহব্বত গরে, ইতারা ন গরে, উন দুশমন, উন দুস্ত, তোঁয়ারা তোঁয়ারা ভাগাভাগি ন অইয়ো, তোঁয়ারা তোঁয়ারা হইজ্জা ন গরি গিয়ো। আমি নবীরে মহব্বত হনে গরে, হনে ন গরে, আমি নবী নিজে হই দি যাইর গই। আঁত্তুন বারা বেশ বুঝিতো চাইলে কোয়ালত দুখ আছে দে। আল্লার পয়গাম্বরে হদ্দে, আঁরে মহব্বত গরিবার প্রমাণ কি? হদ্দে, মান আহাব্বা সুন্নতি, যারা যারা আমি নবীর সুন্নতরে মহব্বত সহকারে আদায় গরে, ফাকাদ আহাব্বানি, তারা বেগ্গুন আমি নবীরে মহব্বত গরে। সুবহানাল্লাহ। ওয়া, দ্বীপশরতির মানুষ অল, এক্কান হতা হঅ, ইয়ান হইরে শেষ ইয়া। আচ্ছা, নবীরে মহব্বত গরইন্যা মানুষ সমাজর মইধ্যে, দেশর মইধ্যে বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতর। তো আঁই যদি ভাগ গরি, ইতারা গরে, ইতারা ন গরে, এইল্যা যদি আঁই ভাগ গরি এরে যাইগই, তইলে উম্মতর ভিতর ডিভাইড অই ন যাগই, পৃথক অই ন যাগই? তো আঁত্তু কিয়ল্লা শুধু ভাগ গরা ফরে? উনে গরে, আঁরা তো হইদ্দে নবীর মহব্বত ইয়ান যেহেতু পূর্ণ ইমানর শর্ত, নবীর মুহাব্বত ইয়ান ছাড়া যেহেতু ইমান পরিপূর্ণ নঅর, বেগ্গুনে নবীরে মুহাব্বত গরি। এডে হইজ্জা আছে? বেগ্গুনে নবীরে কি গরি? মুহাব্বত গরি। তবে হাঁ, নবীর মুহাব্বত্তান প্রমাণ দিতো যাইয়েরে বেশ কম অই যার। তো ইন বিচারান আল্লার আদালতত অইবো। ইন লইয়েরে এডে আর ফাটাফাটি গরিয়েরে কি লাভ? এদ্দুরর উঅরে আঁরা বেগ্গুন এক অই যাই গই, আঁরা বেগ্গুন নবীরে মুহাব্বত গরি। আঁরা বেগ্গুন হারে মুহাব্বত গরি? নবীরে মুহাব্বত গরি। তো নবীর মুহাব্বত ইয়ানর প্রমাণ কেন অইবো? যদি হয় দে না, 3 মাস 63 দিন ফইয্যন্ত ইন কিত্তে লার, একদিনে হাম অই যাইবো। তইলে ইতারা একদিনত থক গই। আঁরা হইদ্দে না, একদিনে হাম অইতো নয়, মুহাব্বতল্লা মেহনত শর্ত। বছরে 365 দিনে 65 দিন, ফত্যেক দিন নবীর সুন্নতর মেহনত গরা ফরিবো। এবার দুনুজনর ফলাফল ফাআ যাইবো দে হডে? ইন আল্লার এডে গেলে না, এডে তুঁই বিচার গরিত ফারিবা না, যত বিচার গইত্তো চাইবা, তত কেরাং হাল বাড়িবো। ভালোবাসা অর্জন গইত্তো চঅ, فاتبعوني, তারা যেন অনে নবীর অনুসরণ অনুকরণ গরে। তইলে আল্লার ভালোবাসা বন্দায় অর্জন গইত্তো চাইলে ফঁথ অইয়্যে দে উগ্গুয়া অইবো, অইয়্যে দে এত্তেবায়ে সুন্নাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর অনুসরণ অনুকরণ গরন। লাভ কি অইবো? يحببكم الله, স্বয়ং আল্লাহ নিজেই তোঁয়ারারে মুহাব্বত গরিবো। উগ্গুয়া সুবহানাল্লাহ ন হইবেন না? গরুর গুস্ত বেশি গরম হন না। যিমান না হন। নবীর সুন্নতর অনুসরণ অনুকরণ ফাআ গেলে স্বয়ং মুহাব্বত গরিবো হদ্দে হনে? মুহাব্বত হয় দে জিনিস ইয়ানল্লা মেহনত শর্ত। মুখে হইলে মুহাব্বত নয়। মুহাব্বত এবং মেহনত দুনুয়া লেহার মুখত এক ডইল্যা, শুধু উগ্গুয়া বা এদ্দে নুন বেশ কম। বার নুক্তা অইয়্যে দে নিচদি, নুনর নুক্তা অইয়্যে দে উঅরে। অর্থাৎ মেহনত গইত্তে গইত্তে উঅরর নুক্তা ইবারে নিচে লই আইয়্যো, অটোমেটিক মুহাব্বত অই যাইবো। এতল্লা হনিকিয়ে হনিকিয়ারে মুহাব্বত গরে, এ হতান মুখে হইলে হনোদিন প্রমাণ অইতো নয়, ইয়ানল্লা মেহনত গরন জরুরি। আঁরা আল্লারে মুহাব্বত গরিগিয়ুম, নবীরে মুহাব্বত গরিগিয়ুম, ঘরত বই থাই থাই সম্ভব ন। ইয়ানল্লাও কিছু মেহনত গরন জরুরি। যারা নবীর সুন্নতর অনুসরণ গরিবো, স্বয়ং আল্লায় তারারে মুহাব্বত গরিবো। আর যে বন্দারে আল্লায় মুহাব্বত গরে, বন্দা ইবার ভুল ত্রুটি, গুনাহ খাতা আল্লায় মাফ গরি দে। এহন প্রশ্ন রইল দে, হুজুর, আঁরা তো আল্লারে হনোদিন ন দেই। হনোকিয়ারে মুহাব্বত গরিবল্লা ইবারে দেহা ফরিবো, ইবারে চা ফরিবো। কিভাবে আঁরা আল্লারে মুহাব্বত গরিবো? আল্লার মুহাব্বত ইয়ান প্রমাণ অইবল্লাই, আঁরা যেহেতু আল্লারে ন দেই, এতল্লা আঁরাল্লা বুলি ইয়ান আল্লায় সহজ গরি দিয়্যে। তোঁয়ারা আঁরে মুহাব্বত গরো ন গরো, যদি আমার নবীর সুন্নতর অনুসরণ অনুকরণ ফাআ গেলে আমি আল্লাহ স্বয়ং তোঁয়ারারে মুহাব্বত গরিবো। যে যারে মুহাব্বত গরে, ইবার রং, ইবার তরিকা, ইবার পদ্ধতি ইয়ান ইবা অবলম্বন গইত্তো চায়। আঁরার দেশত চাইয়ন না। মুসলমানর সন্তান হদুন চুল হাডে দে শীতকালে হাজু গাছ চুলাইয়ে ফান। বর্মার পুলিশর নান। কিরে, ইতে এনগরি কে চুল হাইট্যে? হদ্দে ইতে অমুক খেলোয়াড়রে মুহাব্বত গরে দে, ইবার নান সাজিতো চার। এই চঅ, মুহাব্বতর দাবি কি? মুহাব্বত যারে গরে, ইবার নান সাজিতো চন। আঁই নবীরে মুহাব্বত গরি। তইলে নবীর চরিত্র, নবীর লেবাস পোশাক, ওয়াজাকাতা, ইন কিভাবে আছিল, ইয়ান যদি আঁই হুবহু ফলো গরিবার চেষ্টা গরি, অনুকরণ, অনুসরণ গরিবার চেষ্টা গরি, কিয়াত্তুন ঢুল ফিডা ফইত্তো ন, গেঁইট গরা ফইত্তো ন, অটোমেটিক ইবায় নবীরে মুহাব্বত গরে দে ইয়ান প্রমাণ অই যাইবো। সুবহানাল্লাহ। এতল্লা হাদিস শরীফর মধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাইহি মিন ওয়ালিদিহি ওয়া ওয়ালাদিহি ওয়ান নাসি আজমাইন। আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, অতক্কন ফইজ্জন্ত তোঁয়ারা পূর্ণাঙ্গ ইমানদার অইত ফাইত্তা নয়, পরিপূর্ণ ইমানদার অতক্কন ফইজ্জন্ত বনিত ফাইত্তা নয়, যেতক্কন ফইজ্জন্ত তোঁয়ারার অন্তরত আমি নবীর মহব্বত তোঁয়ারার বাফত্তুন, তোঁয়ারার ফোয়াত্তুন, পৃথিবীর সব কিছুর চাইতেও আমি নবীর মহব্বত অন্তরর মইধ্যে যেতক্কন ফইজ্জন্ত বেশ ন অইবো, ততক্কন ফইজ্জন্ত পরিপূর্ণ ইমানদার বনিত ফাইত্তা নয়। তইলে নবীর মহব্বত যিয়ান আছে ইয়ান পূর্ণ ইমানর লাই শর্ত। পূর্ণ ইমানদার অইবল্লা নবীর মহব্বত ইয়ান। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মতো ব্যক্তি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হঅদ্দে, হুজুর, আঁই অনরে মহব্বত গরি, পৃথিবীর সব কিছুর চাইতেও মহব্বত গরি, ইল্লা মিন নাফসি, কিন্তু আঁই আঁর জানত্তুন বারা বেশ মহব্বত ন গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, উমর, তইলে তুঁই আইজো পরিপূর্ণ ইমানদার অই ন ফারো। হযরত উমরে হতা চিন্তা গরি হঅদ্দে, হুজুর, ঠিক আছে, এই মুহূর্তে আঁই প্রস্তুত অইলাম, আমি উমরর জানত্তুনও বারা বেশি আঁই অনরে মহব্বত গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে, আল আন ইয়া উমর, উমর এহন ঠিক আছে, এহন তুঁই পরিপূর্ণ ইমানদার হিসাবে স্বীকৃতি ফাইলা। সুবহানাল্লাহ। তইলে চঅন, নবীর সুন্নতর অনুসরণ যিয়ান আছে, ইয়ান হইল্লা দরহারি জিনিস, ইয়ানর মাধ্যমে আল্লায় ডবল মহব্বত দান গরের। এক্কান অইয়্যে দে আল্লাহর মহব্বত, আর এক্কান অইয়্যে দে নবীর মহব্বত। আল্লাহর মহব্বত, নবীর মহব্বত দুনিয়ান অর্জন গইত্তো চাইলে হাম অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে এত্তেবায়ে সুন্নাহ, নবীর সুন্নতর অনুসরণ অনুকরণ গরন। নবীর সুন্নতর অনুসরণ গইল্লে মানুষ মেডিত্তুন স্বর্ণ অই যাগই, জিরুত্তুন হিরু অই যাগই। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু যেঁত্তে অর্ধ পৃথিবীর শাসক আছিল, হযরত উমর একদিন সৈন্য সেনা লইয়েরে এক জাগাত যাদ্দে, জাগা এক্কানত যাইয়েরে হযরত উমর থিয়াইয়েরে চিন্তা গরের, চাই থাইক্কে জাগা ইয়ান। ফোঁয়ারা আছিল দে ইতারা হঅদ্দে, হুজুর, এডে কি চঅন দে অনে? হঅদ্দে, আঁই জাগা ইয়ান চাইদ্দে। জাগা ইয়ানত কেন অইয়্যে দে হইদ্দে। হঅদ্দে, আঁই ইসলাম ধর্ম গ্রহণ গরিবার আগে এই জাগা ইয়ানর মইধ্যে উট চরাইবাল্লাই আইতাম। ঘরর উট চরাইবাল্লাই আঁর বাফে আঁরে এডে ফাটাইতো। এহন আঁই উট চরাই ন জাইনতাম। তো ঘরত গেইলে আঁরে আঁর বাফে গেইল দিতো। ওডা তোর গো, তুই উট চরাই আনি ন ফারস। তোর দ্বারা কি অইবো ঠার তো ন ফারি। দুনিয়াত চলিবি দে কেনগরি? এন হইয়েরে আঁরে গেইল দিতো। কিন্তু এক নবীর অনুসরণে আল্লাহ হঅদ্দে আজি আঁরে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে। সুবহানাল্লাহ। যেই উমর উট চরাই ন জাইনতো, ঘরত যাইলে গেইল উইনতো, এই উমর নবীর অনুসরণ, নবীর অনুকরণে অর্ধ পৃথিবীর বাদশা অই গিয়ে দে। সুবহানাল্লাহ। আবার যেইল্লা এইল্লা বাদশা ন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বাদশা দে, ইন আঁরার বর্তমান প্রচলিত বাদশার নান ন। ইবা এমন বাদশা দে, যিবার দৃষ্টান্ত পৃথিবীত দ্বিতীয় আর উগ্গা দেহাইত ফাইত্তো ন। উমর ইবা এমন বাদশা আছিল দে, যিবার নজির নাই, মেসাল নাই, দৃষ্টান্ত নাই, যিবা নাকি তালি দিয়া, হঅর গাত দি অর্ধ পৃথিবী শাসন গরি গিয়ে দে, তামাম পৃথিবীর সমস্ত বেঈমান অলর রাজপ্রাসাদ, যেই উমরর নাম ফুনিলে থরথরাইয়েরে হাঁফি উইট্টে, ইন বাহ্যিক দৃষ্টিতে বাআদ্দি সৈন্য সেনা বেশ আছিল দেই নয়, ভিতরে তকওয়া আছিল, আল্লাহর পয়গাম্বরর আদর্শ এবং সুন্নতর অনুসরণ আছিল। এতাল্লাই আল্লায় হযরত উমররে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে, সুবহানাল্লাহ। এতাল্লাই নবীর মহব্বত ইয়ান প্রমাণ অইবো দে, যিবা যত বেশি নবীর আদর্শরে প্রাধান্য দিবো, সমাজর উঅদ্দি, ফোয়ার উঅদ্দি, বাফর উঅদ্দি, দলর উঅদ্দি, নেতার উঅদ্দি, নেত্রীর উঅদ্দি, তামাম সব কিছুর উঅদ্দি যিবা নবীর সুন্নত, নবীর আদর্শরে প্রাধান্য দিবো, মাথার উঅত লইবো, ইবা তত বেশি নবীর আশেক, ইবা তত বড় আশেকে রসুল। কিন্তু যদি নবীর আদর্শ ফা ন যায়, নবীর সুন্নতর অনুসরণ অনুকরণ ফা ন যায়, এনে তামাম পৃথিবীয়ে হইত ফারিবো দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে ইবা আশেক বা নবীর মুহাব্বত গরইন্না হিসাবে হনোদিন গ্রহণযোগ্যতা ফাইতো ন। এতল্লা আল্লাহ হদ্দে, ও আমার হাবিব, অনে অনর উম্মত অলরে হই দন, বেগ্গুনরে এই মেসেজ ফোঁছাই দন, ইতারা যদি অনর অনুসরণ গরে দে অয়, আমি আল্লাহ স্বয়ং ইতারারে মুহাব্বত গরিয়ুম। আচ্ছা, আল্লাহর মুহাব্বত ছাড়া দুনিয়াত হনো বন্দা বাঁচিত ফারিবো না? আচ্ছা, আল্লাহত্তুন বারা বেশ বন্দারে মুহাব্বত গরে দে, বন্দারে বেশ মুহাব্বত গরে দে, আল্লাহত্তুন বারাইল্লা দ্বিতীয় আর হনিক্যা আছে না? বাফে মুহাব্বত গরে না ফোয়ারে? সব ন গরে বলে? গরে। ভাইয়ে মুহাব্বত গরে না ভাইয়রে? গরে। জামাই মুহাব্বত গরে না বউরে? ন গরে? থাইবো না, ন গরে। নেতায় মুহাব্বত গরে না কর্মীরে? গরে। বিয়াইয়ে মুহাব্বত গরে না বিয়াইরে? গরে। হদ্দে পৃথিবীত যত মুহাব্বত আছে, ইন বেগ্গিনরে একত্রিত গইল্লেও আল্লায় যেভাবে বন্দারে মুহাব্বত গরে, তার 1 কোটি ভাগর এক ভাগও ন অইবো। কেনে? অনর বাফে, আঁর বাফে, আঁরে অনরে মুহাব্বত গরে ঠিক। কিন্তু রাতিয়া ঘুম গেইয়ি দে, আঁর নাকদি হনো উরলি ঢুকের গই নি আঁর বাফে চোঁ দিয়ে না? ইবা হইল্লা মুহাব্বত? আঁর বন্ধুয়ে আঁরে মুহাব্বত গরে ঠিক, কিন্তু এই যে অক্সিজেন, বাতাস, আঁই যে ডেইলি হাজার হাজার অক্সিজেন গ্রহণ গরির, বাতাস গ্রহণ গরির, নাকদি লইর, ইনর মইধ্যে আঁর হনো বন্ধু, ওডা আজি আঁই তরে 2 ঘন্টা আনিক নিয়াস লুয়াই দিয়ুম, এইল্লা হইত ফারিবো না? কিন্তু অইন্য আছে দে, যিবার মুহাব্বতর হনো প্রকারর তুলনা নাই, যিবা আঁই ঘুম থাইলেও আঁরে মুহাব্বত গরে, আঁই ভালা হাম গইল্লেও মুহাব্বত গরে, আঁই গুনার হাম গরিলেও আঁরে মুহাব্বত গরে। ইবা হন? অনে ন চঅন না? অর্থাৎ বাফে ফোয়ারে মুহাব্বত গরে, উস্তাদে ছাত্ররে মুহাব্বত গরে, ভাইয়ে ভাইয়রে মুহাব্বত গরে, কিন্তু একবার, দুইবার, তিনবার যদি এরে হতা ন মানিলে সাথে সাথে নারাজ অই যায়গই। ন? বাফে ফোয়া উগ্গুয়ারে হদ্দে, এক গেলাস ফানি আনো। ইতে হদ্দে ন আনো। কেন বেয়াদব দেহন নি? আর একদিন হদ্দে, যাইয়েরে দোয়ানত্তু আঁর লাই উগ্গুয়া গ্যাস্ট্রিকর, এক পাতা গ্যাস্ট্রিকর ওষুধ আনগই। হদ্দে ন আইন্যুম। চুয়ার মারি গিয়ে ওডা। আর একদিন হদ্দে, ওডা যাইয়েরে এদ্দে ঘাঁডর মইধ্যে যাইয়েরে উগ্গুয়া মানুষ আছে দে ইবা ন চিনের, ঘরগান, ইবারে এক্কা এডে লই আইগই, হদ্দে ন ফাইল্যুম। মারে কি হইবো? এই, ইতারে আজিয়াত্তুন ভাত ন দিস। তে এক্কান হতা ন ধরে। আচ্ছা, বাফে ফোয়ারে মহব্বত গরে তো? এক, দুই, তিন, তিনবার যেঁত্তে ফোয়ায় বাফর হতা ন ধরে, ইয়ে কি বন্ধ গরি দিবো? ভাত বন্ধ গরি দিবো। বিয়াইয়ে বিয়াইরে মহব্বত গরে। এন মহব্বত গরে দে, এক বুঁদা আকিজ বিড়িও ফেলাই ন হায়, কিনিয়েরে দুই ভাগ গরে দে, বিয়াই ধর, আদ্দান তুই টানবি, আদ্দান আঁই টানি। এন ন হয়? এইল্লা মহব্বতর বিয়াই, আতিক্কে যেঁত্তে 1 বছর রমজাইন্না ইস্তারি হমই আর ন মাতে। রমজাইন্না ইস্তারি দি দিন যেঁত্তে হম গিয়ই, আর ন মাতে। আগে উগ্গুয়া কুরা জরাইলে বিয়াইরে হবর দিতো, ঘর হাঁছে দে ইরি। ইয়া কুরবাইন্না গরু জরাই হাবিলে ইরি বিয়াইরে দঅন ন দে। ও কিরা, তোঁয়ার বিয়াইরে আজকাল দেহা ন যায় দে, হদ্দে আঁর লাই মাতবল নাই। কিয়া? হদ্দে এক্কান অমিল অইয়ে দে ইরি। এই যে সামাইন্য অমিল অইয়ে, বিয়াইয়ে বিয়াইরে বাদ দি ফেলাইয়ে। বন্ধুয়ে বন্ধুরে এন মহব্বত গরে দে, একজনরে ফেলাই একজনে চা ন হায়, দোয়ানত যাইয়েরে, ও উগ্গুয়া চা দঅ, উগ্গুয়া হাইল্লা কাপ দিয়ো। এন হয়, তার মানে তো চার টিঁয়া আছে দে উগ্গুয়া। এই উগ্গুয়া চা ইবারে ভাগ গরি দুইজনে হাইবো দে। এইল্লা মহব্বতর বন্ধু। কিন্তু আতিক্কে যেঁত্তে একদিন বিফরীত অইয়ে, এক্কান ভুল বুঝাবুঝি অইয়ে, নম্বর ব্লক লিস্টত। Messenger, WhatsApp, imo, ইন ব্লক গরি দি, ইতাল্লা ন মাতে, হতা ন হয়। বুঝন না দুনিয়ার মহব্বত ইয়া? এনে টেলিফোনর মইধ্যে ন ফাইলে ছাদত্তুন জাম মারিয়েরে জান দি ফেলাইবো বুলি হর, মোবাইলত। মহব্বত গরে দে ইবারে এরি। হর জান দি ফেলাইয়ুম দে ন ফাইলে। হ্যাঁ, হর। কিন্তু আতিক্কে যেত্তে ইবার মোবাইলর মইধ্যে আরেকজনর নম্বর দেইক্কে, আর ন, তল্লা আল্লাহ আর অইতো ন। এই সামাইন্য এক্কান বিষয়ে দুনিয়ার মহব্বত বেগ্গিন ক্যান্সেল অই যায়। কিন্তু আল্লাহ হদ্দে, বন্দা, তুঁই হনোদিন ভাবি চাইয়ো না, কল্পনা গরিয়ো না, বইয়েরে হনোদিন দেমাগত ঘুরাই চাইয়ো না। তোঁয়ার বাফে তোঁয়ারে মহব্বত গরে, তিনবার হতা ন দর, ভাত বন্ধ গরি দিয়ে। বিয়াইয়ে বিয়াইরে মহব্বত গরে, আতিক্কা 1 বছর বেকুয়াশ অইয়ে দে, বিয়াইল্লা মাতবোল বন্ধ অই গিয়ে। বন্ধুয়ে বন্ধুরে মহব্বত গরে, আতিক্কা ভুল বুঝাবুঝি অইয়ার নম্বর ব্লক লিস্টত। নেত্রীয়ে নেতারে কর্মীরে মহব্বত গরে, নেত্রীয়ে হর এক্কান, নেতায় কর্মীয়ে হর আরেক্কান। এদ্দুরর মইধ্যে অত দলত্তুন বহিষ্কার গরি দিয়ে, নইলে ট্রান্সফার গরি দিয়ে। ইন অইলদে দুনিয়ার মহব্বতর দৃষ্টান্ত। হযরত শেখ সাদি রহমতুল্লাহ আলাইহি এই মানুষ অলরে এ হতান বুঝাদ্দে, اگر با پدر جنگ جوید کسی، اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، وگر ترک خدمت کند لشکری، شود شاه لشکرکش از وی بری. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دوکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. শেখ সাদি রহমতুল্লাহ আলাইহি মানুষরে আল্লাহর মহব্বত বুঝাদ্দে, হদ্দে দুনিয়ার মানুষ অলে হতা এক্কা গরি বুঝি লইয়া, হদ্দে বাফে ফোয়ারে মহব্বত গরে ঠিক, কিন্তু ফোয়ায় যদি বাফর লাই ঝগড়া গরে, হইজ্জা গরে, বেয়াদবি গরে, বাফে ফোয়াত্তুন মুখ ফিরাই ফেলাই। বন্ধু বন্ধুরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে নম্বর ব্লক লিস্টত ঢুকাই দে। স্ত্রীয়ে স্বামীরে, স্বামী স্ত্রীরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে মাইরধইর গরে। নেত্রীয়ে কর্মীরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে ট্রান্সফার গরি দে, চঁরিত্তুন বরখাস্ত গরি দে। বিয়াইরে বিয়াইয়ে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে মাতবোল ন থাহে। অ বন্দা, আজিয়া এতিক্কিন নাফরমানি গরদ্দো, আল্লাহর এত নাফরমানি গরদ্দো, হনোদিন নাফরমানির হারনে আল্লায় রিজিকর দরজা বন্ধ গরি দিয়ে না? ইয়ান হদ্দে। ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دوکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خوان یغما چه دوست. কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মহব্বত গরে, এত বেশি বন্দার প্রতি আল্লাহর ভালোবাসা, আল্লাহর মায়া। আল্লাহ হদ্দে, অ বন্দা, তুঁই নাফরমানি গরদ্দে ইয়ান আঁই চাই দেক্কি দে নয় নে? বন্দায় যেদিক্কিন গুনাহ গরের, রাইতর আঁধারত গরক, অথবা গোপনীয়তা রক্ষা গরিয়েরে গরক, যেই জাগাত যাইয়েরে বন্দায় গুনাহ গরিবো গরক, পৃথিবীত হনো কিয়াই ন দেইলে, সিসি ক্যামেরাত মইধ্যে ন উডিলো, ইন বেগ্গিন দেহেদ্দে হনে? বড় গরি হঅ চাই। আল্লাহ ইন দেহের না? বাদশা উগ্গুয়ায় বলে মৌলভী সাহেব উগ্গুয়ারে হদ্দে, ওয়া, তুঁই হডে থাহ? হদ্দে আঁই মাদ্রাসাত ফরাই দির। বেতন হদুন ফঅ? হদ্দে আর 28টা হাজার। ইন্দি চলিত ফারন না, এক্কান হাম গর। কি? তুঁই আজিয়াত্তুন ইন ছারিয়েরে আঁর দরবারত আই বই থাহ। আমারে, কিয়ল্লা? হনো হাম নাই। উগ্গুয়া জায়নামাজ লইবা, আতর মইধ্যে উগ্গুয়া তসবি লইবা। জায়নামাজত নমাজ ফরিবা, তসবি ইবা টানিবা, ইল্লাল্লাহ, ইল্লাল্লাহ মারিবা। আর হনো হাম নাই। তই তিন বেলা ফুয়াতে ভাত হাবাইয়ুম, মাসে মাসে বেতন দিয়ুম। ইয়ান আগত্তু বারা সুবিধা ন? ইয়ারে মাদ্রাসার মইধ্যে বেইন্না নমাজ ফরি হদ্দে কোরআন শরীফ ফরো না যারা। আবার 7টাত্তুন 9টা ফইয্যন্ত হয় তকরার গরো। আবার 10টাত্তুন 4টা ফইয্যন্ত ঘন্টা। মগরিব ফরিতে এশার ফইয্যন্ত আবার তকরার। এশার ফরিতে রাইতর 11টা ফইয্যন্ত। এদিক্কিন ঝামেলা ইন ন গরি ওই বাদশার এডে বই বইয়েরে যাই নমাজত আল্লাহ আল্লাহ গরি গরি, জিকির টিকির গরি গরি, ইয়ার ডবল টিঁয়া ফাইলে লাভ নয় নে? দেইতেইলে লাগেদ্দে ন? কিন্তু মলই ইবার রগ কেরা। ওয়াবি দে হনো যাঁতা ওয়াবি ন। ইবা বলে বাদশারে হদ্দে, বাদশা সাব, অনে আঁরে তো অনর এডে থাইবল্লা হন ভালা হতা। কিন্তু আঁর এক্কান প্রশ্ন, হদ্দে কি? আঁরে যদি অনে আতিক্কা এন এক্কান পরিস্থিতিত দেহন, আঁই অনর ইস্তিরির লাই হারাফ হাম গরির। এত্তে কেন গরিবা? বাদশা হদ্দে তওবা, তওবা, ইন কি হইয়্যো দে মলই? ইন কি হইলে দে? এই দারোয়ান হো! এহন বাইর গর মলই ইবারে। মলই সাব ইবা হদ্দে, বাদশা সাব থিয়ো। আঁরে হন অফরাধে বাইর গরিবা দে? হদ্দে আঁই তোঁয়ারে ইজ্জত গরি, সম্মান গরি, আঁর এডে থাইতে হইলাম। তুঁই আঁর ঘরর প্রতি, পরিবারর প্রতি কেনে কুখিয়াল গইল্লা? হদ্দে আঁই কি হইয়্যি দে? দেইলে কেন অইবো ফুছার লইয়্যি দে। এই যে আঁই হারাফ অবস্থার মইধ্যে আঁরে দেইক্যো না? হদ্দে ন দে। হারাফ হাম গর্গি নে? হদ্দে ন গরি। তো গরিবার আগে, অফরাধ গরিবার আগে বাইর গরি দেদ্দে এইল্লা ফালতু দরবারত আঁই কিয়ল্লা থাইক্যুম? আর এন এক্কান দরবার কেনে ছাড়ি দিয়ুম, যেই দরবারত্তুন স্বয়ং মালিকে গুনা গরিদ্দে ইয়ান দেহনর সত্ত্বেও আঁরে বাইর গরি ন দে। আঁই ইবার গার দরবার কেনে ছাড়ি দিয়ুম? دو کنش یک قطره در بحر علم، گنه بیند و پرده پوشد به حلم، گنه بیند و پرده پوشد به حلم. আল্লাহ পাক পরওয়ারদিগারে আলম বন্দার প্রতি এমন দয়া, এমন মায়া, এমন মুহাব্বত। ও বন্দা, দিন রাইত 24 ঘন্টা হাজার হাজার নাফরমানি গরনর ফরেও আল্লাহ পাক পরওয়ারদিগারে আলম তোঁয়ারে সাথে সাথে শাস্তি ন দের, শুধু শাস্তি ন দের দে নয়, নাফরমানি গরনর সাথে সাথে ফেরেশতা অলরে গুনা উদ্দো লেইতোল্লা বুলি আল্লায় বারণ গরে, মানা গরে, এহন গুনা ন লেখিস। কিয়া? আঁর বন্দা ইবা শতানর ধুকাত ফরি গুনা গরি গেইরি, আঁর হাঁছে তওবা গইল্লে আঁই মাফ গরি দিয়ুম। তোত্তুন আবার ইন বুঝা ন ফরের নে? অফেক্কা গর, অফেক্কা গর। আঁর বন্দা মাফ চঅন ফইজ্জন্ত এক্কা গরি অফেক্কা গর। এইল্লা উগ্গুয়া দয়ালু খোদা, এইল্লা উগ্গুয়া দয়াময় আল্লাহ। ইবার দরবার ছাড়িয়েরে আঁই ওই বাদশার দরবারত কেনে যাইয়েরে সুঁদি বই থাইক্যুম, যিবার এডে অফরাধ গরিবার আগে উদ্দো গেইট্টাত ধরি দারোয়ান দি বাইর গরি দিয়া যায়। এইল্লা দরবারর ফিছে ফিছে কা আঁই দুঁরির? আর আঁত্তু তো দুঁরা ফরিবো দে এন এক্কান দরবারর ফিছে, যিয়ানর মইধ্যে যেই দরবারর মালিকে, যেই বন্দার মালিকে অফরাধ গরিদ্দে ইয়ান সরাসরি দেহনর ফরেও সাথে সাথে আঁরে শাস্তি ন দের। আচ্ছা, আল্লায় যদি বন্দারে মুহাব্বত ন গইল্লে, বন্দায় মিছা হতা হঅনর সাথে সাথে যদি বুক বানাই দে, টেলিভিশন চঅনর সাথে সাথে যদি এরে আঁধা বানাই দে, আতিয়ান দি অন্যায়ভাবে কিয়রে জুলুম গরনর সাথে সাথে যদি লুলা বানাই দে, ইয়ান বাংলাদেশ অইবো নে ফঙ্গু দেশ অইবো, হঅ চাই? ফঙ্গু দেশ অই ন যাইবো? টেলিভিশন ন চার হনে, মিছা হতা ন হঅর হনে, জুলুম ন গরের হনে, কিন্তু আল্লায় সাথে সাথে বন্দারে ধইরগে না? আজাব সাথে সাথে দের না? কিয়ল্লা ন দের দে? হদ্দে আল্লাহত্তুন বন্দার প্রতি বেশি দয়া। আল্লায় বন্দারে যেভাবে মুহাব্বত গরে, এইল্লা মুহাব্বত পৃথিবীত আর কিয়ে গরিত ফাইত্তো ন। বাফ, মা, ভাই, বেরাদার, ইন বেগ্গিন আইদ্দে ফরে, সবচেয়ে বন্দারে বেশ মুহাব্বত গরে দে হনে? এই আল্লাহর মুহাব্বত ইয়ান বাকি থাইবল্লাই এনে সাইট্টো বই থাইলে হাম ন অইবো। ঘরত বই থাইয়েরে ইয়ান বাকি রাইত ন ফারিবো। তো কেন গরা ফরিবো? আল্লাহ এগ্গুয়া মেডিসিন দেদ্দে, হদ্দে এই এন্টিবায়োটিক ওষুধ ইবা ব্যবহার গরিবো। ইবা যতদিন থাইবো, এতদিন ফইজ্জন্ত নবীর মুহাব্বতও বাকি থাইবো, আমি আল্লাহর মুহাব্বতও বাকি থাইবো। ইবা কি? فاتبعوني, নবীর সুন্নতর অনুসরণ গরো। হডে গরিবান দে? সুবিধা অইলে এরি। অথচ হুজুর, আঁরা কি ন মানির নে? হডে মানি দে? সুবিধা অইলে মানি, এক্কা গরি বেকোশ অইলে ন মানি। কিরে ও, তুঁই এত বড় আশেকে রসুল বুলি হঅ, তোঁয়ার ফোয়ার বিয়ার মইধ্যে এনগরি সাউন্ড বক্স দি গান মাতাইলা দে। ও ফোয়াল্লাই ফাইরগি নি? ফোয়াল্লাই ফাইল্লাম নি ইয়া? তুঁই এত বড় আশেকে রসুল বুলি হঅর, তোঁয়ার ভাইয়ল্লাই বউ আনদ্দে বেগানা মাইয়াফোয়া আনিয়েরে নাচাইলা কা? হদ্দে বিয়াইল্লাই বুলি ফাইল্লাম নে? তইলে কি বুঝিলান? অনর ফোয়ার মুহাব্বত, বিয়াইর মুহাব্বত, নবীর মুহাব্বতত্তুন বাড়ি গিয়্যই। এতাল্লা আশেকে রসুল হারে হয়? যিবায় সব কিছুর চাইতেও নবীর আদর্শরে প্রাধান্য দিবো, ইবারে হোয়া যাইবো দে আশেকে রসুল। আল্লার পয়গাম্বরর আদর্শ, আল্লার পয়গাম্বরর সুন্নতিন সুবিধা অইলে মানিলাম, সুবিধা ন অইলে ন মানিলাম। ইবারে হনোদিন নবীর মুহাব্বত হোয়া ন যায়। নবীর মুহাব্বত হয় দে সুবিধা অসুবিধা, দুঃখে সুখে যে স্থানত থাইবো তক, সর্ব অবস্থার মইধ্যে যিবায় নবীর আদর্শরে ফলো গরে, সুবহানাল্লাহ। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা নাম কি? মুরব্বি অল ন, জোয়ান ফোয়া অলত্তু ফুছার লইতো। ইয়ানও ন জানিলে, ইয়াত্তুন বদনসিব আর কি অইত ফারে? বসননগর মাদ্রাসার প্রতিষ্ঠাতা হন? হ্যাঁ, ইন মুরব্বি অলে হদ্দে। এহনর ফোয়া অলত্তু ইন ফুছার লইলে হদ্দে আঁরার ইন এগিয়ে, ব্রাজিলর অধিনায়ক হন ইয়ানও ন ফুছার লইবো। দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা কুতুবে জামান আল্লামা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাইহি। অনরা দেইক্কন, নাম ফুইন্নন, হুজুর এডে আইস্যে জাগাত। ইবা হত বড় আশেকে রসুল, আশেকে সাদেক। আঁরার ছাত্তর জমানাত দোহাজারী মাদ্রাসাত পড়ি। হুজুর একেবারে অবশ অই গিয়ে, হুইল চেয়ারত। তে একজনে যাইয়েরে হুজুররে স্যান্ডেল ফিন্দার, জুতা ফিন্দার। তো জুতা ফিন্দিবার সুন্নত তরিকা অইয়ে দে, আগদি ডেন ঠেং, ফিন্দিবার সতি আগদি ডেন ঠেং, ফরদি বাম ঠেং। খুলিবার সতি আগদি ডান ঠেং, বাম ঠেং, তারফরে ডেন ঠেং। ইয়ান অইয়ে দে জুতা ফিন্দন খুলনর মইধ্যে নবীর আদর্শ, নবীর সুন্নত। এহন আবু সাব হুজুর রহমতুল্লাহ আলাইহি আওয়াজ গরিত ন ফারের এত। হুঁশ ঠিক আছে, কিন্তু মুখদি আওয়াজ গরিত ন ফারের। তো হুজুররে জুতা ফরাদ্দে, মৌলভী সাব যিবায় জুতা ফরার, ইবায় আগদি বাম ঠেঙত ফরাইতো চার। এই চঅ, সুন্নতর বিফরীত। ফরাইবার সতি আগদি বাম ঠেঙত ফরাইতো চার। এব্বার ইয়ান চোখ দেহা ঘটনা হইদ্দে। হুজুরে কেন গইজ্জে? দাঁতরে খেঁচি, ঠেং ইয়ানরে এনগরি জমিনত চিবি ধরি গিয়ে। মানে ঠেং ইয়ানত জুতা ঢুকাই ন ফারে ফান। মুখে হই ন ফারে দে। ইবায় মনে গরি কি দে, ঠেঙত ফুলা আইস্যে, ভারি অইয়ে, আলগাইত ন ফারের। আরো জুরে আলগাইতো চার, ধরি গিয়ে হান চাই। তে ইশারা গরেদ্দে, মানে আগদি হডে দে? ডেন ঠেঙত দে। ই হন টাইমত ইয়া মাতি ন ফারেদ্দে, অপারগ অই গিয়ে দে, আরেকজনর খেদমত নির্ভরর উঅর হায়াত হাডাদ্দে, একেবারে অপারগ অবস্থার মইধ্যে হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহির মতো ব্যক্তিয়ে যদি জুতা ফিন্দিবার সতি নবীর সুন্নতরে যদি ফলো গরি গিয়ে দে অয়, নবীর সুন্নতর অনুসরণ গরি গিয়ে দে অয়, ইবা নবীর দুশমন অই গিয়ে, আঁই নবীর আশেক অই গিয়ে। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ এতাল্লাই খুয়াইশত, বেখুয়াইশত, সুবিধা, অসুবিধা, সর্ব অবস্থায় যারা নবীর সুন্নতরে প্রাধান্য দে, উনরে হয় দে আশেকে রসুল, উনরে হয় দে নবীরে মুহাব্বত গরইন্যা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, নাম হুইন্নন না? আজি এশারর নামাজ ফরি মুত্তাসিল বয়ান গরি গিয়ে দে। কারি নুরুল্লাহ সাব হুজুর, কারি নুরুল্লাহ সাবর নানা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি। 1910 ইংরেজিত জিরি মাদ্রাসা প্রতিষ্ঠা গরি। এই মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি এক জাগাত্তুন সফর গরি বাড়িত যার। অটলত গেইয়ে, অটলত। অটল চিনো নে? রেস্টুরেন্ট। হোটেলত এরি যাই বই ফরে ডাইয়েরে হদ্দে, আঁই তো চেয়ার টেবিলত বই ভাত ন হাই। আঁরে এডে নিচে ভাত দিত ফারিবি নে? ঢাহাদি একজন মাতি উইট্টে, জেন্টলম্যান, ভদ্রলোক। হদ্দে হুজুর, চেয়ার টেবিলত বই ভাত হান, আরাম দে না? তোরা আলাল আরামি তুই তো হনো হইয়ে। জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হদ্দে, ও আঁই হালাল হারাম ইন ন জানি, রসুলে জিন্দেগিত ন হাই দে, আঁইও ন হাই দে। সুবহানাল্লাহ। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهاں پیغام رحمت، حیات پاکشاں نقش هدایت، بگو این گلشن قرآن و سنت। হদ্দে আঁই হালাল হারাম ইন ন বুঝি, আঁই বুঝি দে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগিত না হায়, আঁইও না হাই। বই ফুয়া সদর যাইয়েরে হদ্দে, ইন্দি ফল মিক্কা উগ্গা মানুষ আইস্যে দে। ইবা নিচে বই হাইতো চাদ্দে, ও দেখো, দেখো। আরে চিয়ারত ন বইলে কাস্টমার উগ্গা বেশ বই থাকি, হাবা গই। তো নিচে বইয়েরে রুমাল যিয়ান আছে, রুমাল ইয়ান লই দস্তরখানা বানাই, ইয়াত বই বই ভাত হার। নিচে বই। হ্যাঁ, জিরি মজলিসর প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব। ডাহদি টেবিলর উঅর বইয়েরে ভদ্রলোক দুইজন, ভদ্র মানুষ, ইতারা ডেন আতে হাদ্দে সিগারেট, বাঁ আতে হাদ্দে চা। সিগারেট হাদ্দে ডেন আতে, চা হাদ্দে বাঁ আতে। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হানা হাইবার সমত সুন্নত তরিকায় হার। অর্থাৎ অদ্দক হাই অদ্দক ফানি ঢালি দিদ্দে ন। সুন্নত তরিকায় হার মানে হানা ফরিষ্কার গরি হাই, আড্ডি টাড্ডি সুঁইয়েরে চাবাই হার, ওঁল টোল ফুছিয়েরে হার, ফিলেট টিলেট ফরিষ্কার গরিয়েরে হার। ইন ইয়া। ইনরে এ জমানার মধ্যে কি হইবো? চাও, নাদান হয়, ইন আইচ্ছা মানুষ নে। হানার অভাব অইয়ে দে না। ইন আঁত্তু লাগেদ্দে, আঁত্তু লাগেদ্দে। আসলর মধ্যে বড় বড় ডাক্তার অল বেগ্গুন এক হতা রিসার্চ গরি, গবেষণা গরি বাইর গরি দে। হয়তো মুসলমান অলর নবীয়ে 1500 বছর আগে ভাত হাইয়েরে ফিলেট ইয়ান কিয়ল্লা ফুছি হাইতো হইয়ে দে, আর কি আছে দে? ইতারা উগ্গা যন্ত্র দিয়েরে, দুর্ভিক্ষ উগ্গা যন্ত্র দিয়েরে মাফি চাই। এডে ফরীক্ষা গরিয়েরে ফাইল দে এক প্রকারর হদুন জীবাণু আছে বলে এডে। তো উন যদি মানুষর ফেডত যায়, হজম শক্তি দুইগুণ বাড়ি যায়গই, গ্যাস্ট্রিকে জিন্দেগি ডিস্টার্ব গইত্তো ন। ডক্টর তারেক মাহমুদ, সুন্নতে রসুল ও আধুনিক বিজ্ঞান, রসুলর হন হন সুন্নতর দ্বারায় হন হন রোগর চিকিৎসা ফা গেইয়ে দে, ইনল্লাই মুস্তকিল এক্সট্রা ইবা রিসার্চ গরিয়েরে বই লেইক্কে প্রায় 12-13 খণ্ড পর্যন্ত। এডে লেহেদ্দে, হদ্দে খ্রিস্টান, ইহুদি, বেঈমান, বড় বড় ডাক্তার অলে আঁরার নবীর প্রত্যেকখান সুন্নত, আদর্শ ইন ফরীক্ষা গরি, রিসার্চ গরিয়েরে বাইর গরি দে, নবীয়ে উম্মতরে সুন্নত হিসাবে যিন গইত্তো হইয়ে, ইন শুধু সুন্নত হিসাবে সওয়াব ফাইবো দে নয়, প্রত্যেকখান নবীর সুন্নতর মধ্যে মারাত্মক এবং কঠিন রোগর চিকিৎসাও আছে। মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি এনগরি যেত্তে হার, উনে ঠেসার আইয়েরে হদ্দে, "হুজুর, অনরার দেশর মধ্যে কুত্তায় কি হায়?" এন হইয়ার জিরির আহমদ হাসান সাবে হদ্দে, "আঁরার দেশর কুত্তায় ডেন আতে সিগারেট হায়, বাঁ আতে চা হায়।" ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهاں پیغام رحمت، حیات پاکشاں نقش هدایت، بگو این گلشن قرآن و سنت। ইন শিক্কে দে হত্তু? এইল্লা যে পরিস্থিতি ইয়ানর মধ্যে পর্যন্ত নবীর সুন্নতর প্রাধান্য দঅন, ইন শিক্কে। এহন তো হইবো দে, মলই নে, পরিবেশ ন বুঝে। এ জাগাত ইন গরে না, বেগ্গুনর ফোঁয়ারে হাবি কেনে। এহন এন হইবো। কিন্তু ইতারা ইন শিক্কে হত্তু? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অলর মধ্যে দুইজন প্রতিনিধি এক বাদশার আমন্ত্রণে রাষ্ট্রীয় মেহমানহানার মেহমান অইয়ে। মেহমান অইয়ার বিভিন্ন দেশর প্রতিনিধি অল আইস্যন, বেগ্গুন বড় বড় মন্ত্রী, মনফুর, মনফাই ফেইল্যে। ডঁর ডঁর নেতা আরি। উন বইয়েরে ফোঁয়ারে ভাত হার। আর মুসলমান যে দুইজন সাহাবি গেইয়ে ইসলামর পক্ষত, মুসলমানর পক্ষত্তুন, উনও হানা হার। এডে হাদ্দে দূরত, আতিক্কা হানা এক্কান যেত্তে দস্তরহানাত ফরিগিয়ে, এত্তু তুলিয়েরে হার। তো ডাহাদি উগ্গুয়া আছে দে ইবা বলে গুতা মারিগিয়ে। এডে আছে তো বেগ্গুন বড় বড় নেতা। ইতারা দেইলে কি হইবো? পরিস্থিতি ন বুঝোস ওডা? এন ন গরিস, ন লইস। ইবা বলে ইয়ান আতত লই থিয়াই গিয়ে, হ্যাঁ? ওই ফুনিবো দে। কি হদ্দে? কি ফুনিবো দে? আরো ডঁর গরি হ। সাহাবি ইবা হদ্দে, ভাই, আঁরা আইস্যি দে রাষ্ট্রীয় মেহমানহানাত, এডে বিভিন্ন রাষ্ট্রর বড় বড় মন্ত্রী, বড় বড় নেতা, বড় বড় মানুষ বেগ্গুন উপস্থিত অইয়্যে। আঁরা অইলাম দে আল্লার পয়গাম্বরর প্রতিনিধি হিসাবে মুসলমান অলর পক্ষত্তুন আঁরা আইলাম। আঁরা যদি এইল্লা নিচু জিনিস ইয়ান যদি তুলিয়েরে খাইদ্দে অয়, মাইনষে মনে গরিবো দে মুসলমান হয়দুন হইল্লা নাদান চাওয়া। এতাল্লাই এক্কান সুন্নত ইয়ত বাদ দিলে অসুবিধা কি? তহন সাহাবি ইবা হঅদ্দে, أأترك سنة حبيبي لهؤلاء الحمقاء؟ ও আমার ভাই, আমার প্রতিনিধি, ও আঁর সফর সঙ্গী, আঁর ভাই, আঁই এই সমস্ত দুনিয়াদার নেতা কেতা, এমপি মন্ত্রী উনরে খুশি গরিবল্লাই আমার পয়গাম্বরর সুন্নত বাদ দি ফাইত্তাম নয়, আঁই নবীর আদর্শরে বাদ দিত ফাইত্তাম নয়, এই সমস্ত বেকুফ অলর মন জয় গরিবল্লাই বলি, সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ সর্ব অবস্থায় যারা নবীর সুন্নতরে অনুসরণ গরিত্তারে, উনরে হয় দে নবীর সত্যিকারর মহব্বত গরিন্যা। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ, নাম হুইন্নন না? ঘুম গাইয়্যে হয় দে ইন্ন। ইন্ন হইয়্যে, খবরদার। বসন্ত মহাশয়র নাম কি? রশিদি আরি। হত্তু? এই রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। যিবারে ফকিহুল হিন্দ হয়। বউত ভাইয়ে অলে ন বুঝি, ঠার ন ফাই, ঘুম ফাতাইল্যা। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিরে ঘুম গাইয়্যে হইয়্যে, হয়তো রশিদ আহমদ ঘুম গাইয়্যে হইয়্যে। এই ন বুঝি হইয়্যে দে। সামনে ইনশাআল্লাহ আর হইতো ন। আল্লাহ তৌফিক দোক, আমিন হঅ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাঁছে বলে একজন আইয়েরে, হজত্তুন আইস্যে দেরি। খেজুর হদুন দি। হদ্দে হুজুর, উন আঁই অনল্লাই আইন্যি দে মদিনা শরীফত্তুন। দিবে সতি কি হইয়্যে দে? হত্তুন আইন্যে হইয়্যে দে? আল্লাহ, এনকেন এ বছর মানুষ ন মাতের ইয়া। গুস্সা অইয়্যন না হনো? ইয়াডা হুজুর আছে দে, আঁরারে বহা দিত্তারি নিয়া। চা মাতো, হত্তুন আনি দিয়ে হইয়্যে দে? মদিনা শরীফত্তুন। আচ্ছা, এইল্লা খেজুর যদি আঁরা আনিয়েরে দিলে, ও, আলহামদুলিল্লাহ, জাজাকাল্লাহ, ঠিক আছে, আঁই হাইয়্যুম। তে হাই হাইয়েরে দানা উনি কিকে মালা মারি, অথবা ঝুড়িত ফেলাই দিয়ুম, এন গইজ্জুম দে। কিন্তু এই আল্লার বন্দা মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, ও ভাই, নবীর দুশমন ডাইবার আগে ইন এক্কা গরি ফুনো না ইয়া, দিলর হানে ফুনো না, কেনগরি নবীর মুহাব্বত আছিল দে যয়া। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই যেত্তে মদিনা শরীফর খেজুর উন ফাইয়্যে, উন লইয়েরে বলে রাইক্যে দে বালুশর তলা। রাহি, এত্তুন উগ্গা উগ্গা লই লইয়েরে হাই, দানা যুন আছে উন ন ফেলাই, উন বলে বেগ্গুন দে বালুশর তলা জমা রাইক্যে। জমা রাহি হাদেমরে ডাইয়েরে হদ্দে, এই কে, রইদত যাইয়েরে এই খেজুরর দানা উন ফুয়ার দে গই। ভালাভাবে যেত্তে ফুয়াই যাইবোই, শেষ অইলে, ফুয়াইয়া শেষ অইলে, উনরে আনি, ভালা গরি ফিষি, শিশাত ভরিয়েরে, আঁর হাঁছে লই আইস। হাদেমে মনে গইজ্জে দে হনো অসুখ টসুখল্লা ব্যবহার গরিবো। কিন্তু দেহা যাদ্দে না, যেত্তে বলে ওই খেজুরর বিচি দানা উন ফিষিয়েরে শিশাত ভরি আনি দিয়ে, মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি এত্তু এক্কা এক্কা লইয়েরে বলে চোখত সুরমা হিসাবে ব্যবহার গরে। হাদেমে বলে হদ্দে, ইন কি? হুজুর, ইন কেন গরন দে না? দুনিয়াত সুরমার অভাব অইয়্যে দে না? লক্ষ লক্ষ অনর মুরিদ, লক্ষ লক্ষ অনর ছাত্র, অনে যদি একবার হইলে গুরা সুরমার ফাআর আনি ন দিবো নে? অনে খেজুরর বিচি হদুন কিয়ল্লাই ফুয়াইয়েরে ফিষিয়েরে সুরমা হিসাবে ব্যবহার গইত্তো লাইগ্যন? আঁত্তুন তো জিনিস্যান বুঝত ন আইয়ের। মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হদ্দে, ভাই, আঁই উন দুনিয়ার সাধারণ খেজুর নয়, খেজুর উন অইয়্যে দে ওই জাগার, যেই জাগার মইধ্যে আমার হাবিব, আমার পয়গাম্বর, আল্লার হাবিব শুই থাইক্যে, আল্লার পয়গাম্বরর শহর মদিনাতুল মুনাওয়ারা, মদিনা শরীফর খেজুর, উন হাইয়েরে দানা যদি আঁই বাইরে ফেলাই দি, মানুষর ঠেঙর তলে ফইল্যে, মানুষর উরানত ফইল্যে, আল্লার পয়গম্বরর শহর মদিনাতুল মুনাওয়ারার বেহুরমতি ন অইবো নে, অসম্মানিত ন অইবো নে? এতল্লাই নবীর মুহাব্বতর হারনে নবীর শহরর খেজুরর বিচি আমি রশিদ আহমদ সুরমা হিসাবে ব্যবহার গরির। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ আঁরার মুরব্বি অল, আঁরার আকাবের অলে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এভাবে মুহাব্বত গরিগিয়ে, হইল্যা শুধু নবীরে মুহাব্বত গরিগিয়ে দে নয়, নবীর দেশর খেজুররে ফইয্যন্ত মুহাব্বত গরিগিয়ে। সুবহানাল্লাহ। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা মাওলানা কাসেম নানুতবি ব্রিটিশর পুলিশর তোয়ার উরুস্তুর। কাসেম নানুতবি রহমতুল্লাহ আলাইহি। টহল দের পুলিশ, তোয়ার দে। আর ইবা এন মানুষ দে ইবারে দেইলে কিয়ে চিনতো ন। আঁরাত্তু তো ভিতরে কিছু নাই দে, ইবা বাদ দি মলইন্নান লাগে ফান, রুমাল তুমাল হাঁকাইর। কাসেম নানুতবি রহমতুল্লাহ আলাইহির হনো রুমাল তুমাল নাই, লুঙ্গি। লুঙ্গি এক্কান ফিঁদনে, তার এক্কান হাঁদত। তো কেনগরে সত্তা মসজিদ যিয়ান আছে দেওবন্দত, এই ইয়ানর বান্ডা ফুরে, নইলে ইয়ান ফুছে, এই হামিন গরে। ইবা হন? ইবা ব্রিটিশ খেদাও আন্দোলনের অন্যতম মহানায়ক, বীর সিপাহসালার, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহ। এত বড় ব্যক্তিত্ব, যিবার নাম ফুনিলে 200 বছরর ইংরেজ সরকার থরথরায় হাঁফে, ইবা এন ফেরেশ হাইয়া গরি চলের দে। বাজারেদি আঁডি যাইবার সতি বলে মাইনষে ফুতার দাম ফুছার লইতো দে, আমারা। ফুতা বিয়ারি মনে গরি ফুছার লইতো দে, আসলে আজিয়া ফুতা কি দর চলের? হতা আজিয়া যাই ন ফারি, ইয়ান হইতো দে। চিনি ন ফারে দে। মানুষ উগ্গুয়া বলে কুশল হদিন লই আইয়ের বাজারত্তু। হাল্লাই? কাসেম নানুতবি। ফঁতত লগ ফাইয়ে দে কাসেম নানুতবিরে। তুই মলইন্নান ন লার দে। অজনটা হডে যাইবা? হদ্দে আঁই দেওবন্দ যাইদ্দে। হদ্দে আঁই তো দেওবন্দ যাইদ্দে। হদ্দে কিয়ল্লাই যদ্দে? হদ্দে এডে বড় হুজুর উগ্গুয়া আছে দে, ইবাল্লাই এক বুঁদা কুশল লই যাইদ্দে। হদ্দে চলো না, আঁই আনি যাই। ইবায় হদ্দে হতান বাদে, অজনটা, আঁই বউত দূরত্তু আনিদ্দে, বারি অইয়ে, আঁরে এক্কা সহযোগিতা গরো না। হয় কি? কুশলর বুঁদা হদ্দুর হাঁদত লইয়েরে আঁরে লই যাই দঅ না। কাসেম নানুতবি হদ্দে দঅ না তো। আঁর হাঁদত তুলি দঅ। বেশি লেডা আছে। হাঁদত তুলি দি যারগই। গেইট ফইয্যন্ত যেঁত্তে গেইয়ে, যঅনর সাথে সাথে কাসেম নানুতবি হদ্দে, উয়া মাদ্রাসার গেইটত আই গিয়ি গই। তোঁয়ার ফুজা তুঁই লঅ, ধরো, লই ফেলো। তো হদ্দে, আচ্ছা, অনে এদ্দুর আঁরে সহযোগিতা, আরেক্কান সহযোগিতা গরন না। আঁরে এক্কা গরি কাসেম নানুতবি হন, ইবারে এক্কা আঁরে দেহাই দঅন না। হদ্দে মাইনষে আঁরে না কাসেম নানুতবি হন। হ্যাঁ? কাসেম নানুতবি। কুশল ইন দেইয়েরে লোভ বাড়ি গিয়ে দে ন? হ্যাঁ, তোঁয়ারে কাসেম নানুতবি। তোঁয়ারে ইংরেজ সরকারে ডরাদ্দে না, আঁই ন ডরাইদ্দে এডে। مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا دردِ دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ ইতে আরো উল্টা গেটগেটা দিয়ে। হন কাসেম নানুতবি মারা। হদ্দে আচ্ছা যঅ, তোঁয়ার গায় তুঁই যঅ। ইবা যাইয়েরে রুমত বইস্যে। ফুয়া উগ্গুয়ারে হদ্দে, এই, আঁরে তোঁয়ারার বড় হুজুরর রুম্মান দেহাই দিত ফারিবা না? ইবা হদ্দে ইবা ইন্দি। হদ্দে ইবা এহনে যাইবার সতি চোখ মারি গেল নি? ইক্কা তো ইবা না গেইয়ে দে। আর একজনত্তু ফুছার লই। আর একজনে ভিতরে ফন্না ফরেদ্দে। ফালা, ফালা, ফালু, ফালা, ফালা, তা ফাল্লার দে। ফন্না বেগ্গিন ফালার ভিতরে। ইবারে ডাইয়েরে হদ্দে, এই আঁরে এক্কা গরি তোঁয়ারার মতন স্যারর রুমত লই যঅ চাই। আঁই হইতে ধরিয়েরে লই গিয়ে, এডে ভিতরে যাইয়েরে দেহে দে ফঁতর বুড়া ইবা। গেরাইম্যা মানুষ ঠেঙর নিচদি মেডি সরি গিয়ই, লজ্জায় শরমে ইবা আর কিছু হই ন ফারে, আওয়াজ বন্ধ অই গিয়ই। শুধু আওয়াজ বন্ধ অইয়ে দে নয়, চোগদি ফানি বাইর অই গিয়ই। কুইশ্বইলর ফুজার মিক্কা মালা মারি হুজুররে আইয়েরে ঠেং চাই বেড়াই দের কি, হুজুর, আঁই অনরে খিয়াল গরিত ন ফারি দে। এত বড় একজন ব্যক্তির হাঁদর উঅত আঁই ফুজা তুলি দিয়ি দে, হুজুর, আঁর ভুল অইয়ে, আঁরে মাফ গরি দন। কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, ভাই, এডে ভুল কিয়র আছে? তুঁই উগ্গা আল্লার বন্দা, আঁই তো শুধু উগ্গা আল্লার বন্দার খেদমত গরি দে না, সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহি আলাইহি, চতুর্মুখে পুলিশ অলে দুঁরার। কাসেম নানুতবি রহমতুল্লাহি আলাইহি 3 দিন আত্মগোফন গরি গিয়ে, নিজরে নিজে লুকাই রাইক্যে। 3 দিন বাদে আবার বাইর অই গিয়ই। শাগরিদ অলে হদ্দে, হুজুর, এই যে পুলিশ অলর টহল দিয়ানি ন হমে, বেশি ঘন ঘন দেহা যার, দেওবন্দ মওজার চতুর্পাশে বেগ্গুন পুলিশ, অনে 3 দিন বাদে নেলি কা গেলেন গই, আরো হতদিন ভিতরে থাহি যাইতেন গই? কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, না, 3 দিনত্তুন বেশি আত্মগোফন আঁই গরিত ন ফারিয়ুম। হুজুর, কিয়ল্লাই ন ফারিবেন দে? পরিস্থিতি তো বেশি হারাফ। পুলিশ অলে বারবার অনরে তোয়ার, চারিমিক্কা গোয়েন্দা লাগাই দিয়ে, অনর হবর ফাইলে মাত্র অনরে গেরেফতার গরিবল্লাই। কাসেম নানুতবি রহমতুল্লাহ আলাইহি এইল্লা এক্কান পরিস্থিতিত ফইয্যন্ত হদ্দে, 3 দিনত্তুন বেশি আত্মগোফন ন গরির দে কিয়ল্লাই, 3 দিনত্তুন বেশি আত্মগোফন গরন, ইয়ান আল্লার পয়গাম্বরর সুন্নতর পরিপন্থী। আঁই প্রয়োজনে জিয়লখানাত যাইত ফারিগিয়ুম, নবীর সুন্নতর বাইরে কদম মারিত ন ফারিগিয়ুম। সুবহানাল্লাহ। ই হডে সুন্নত মানে দে দেহন নি? সুবিধা অইলে ন, চারি কিনাদ্দি পুলিশে ঘেরাও গরি দে এডে ফইয্যন্ত 3 দিনত্তুন বেশি আত্মগোফন, ইয়ান নবীর সুন্নতর পরিপন্থী দে। কাসেম নানুতবি রহমতুল্লাহ আলাইহি 3 দিন বাদে বাইর অই গিয়ে দে নবীর সুন্নতর উঅর আমল গরিবল্লাই। সুবহানাল্লাহ। এইল্লা যারা, কিন্তু ইতারা কেরামর ঘটনা এইল্লা বিরল কিতাবর মইধ্যে। নবীর সুন্নতরে প্রাধান্য দিয়ে দে ইতারা। এইল্লা আঁরার বড় বড় আকাবের অল, বড় বড় মুরব্বি অল, যেতুক্কুন বড় বড় আল্লার অলি অল আছিল। ইয়া, খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, বড় পীর মাওলানা আব্দুল কাদের জিলানী সহ যেতুক্কুন বড় বড় তরিকতর ইমাম, তরিকতর পীর সাব আছিল, বেগ্গুন বড় অইয়ে দে, শুধু এক্কান জিনিসরে প্রাধান্য দিয়ে, ইয়ান অইয়ে দে আল্লার নবীর আদর্শ, নবীর সুন্নতরে প্রাধান্য দিয়ে রইয়ে। সর্ব অবস্থায় নবীর আদর্শরে যারা প্রাধান্য দিয়ে, পৃথিবীত আল্লায় তারারে দামি বানায়, আল্লায় তারারে দামি বানায়। এতল্লাই নবীর আদর্শ যারা যারা মানে, যারা যারা নবীর সুন্নতর অনুসরণ অনুকরণ গরে, উন এব্বে নির্দ্বিধায়, এব্বেরে সাইনবোর্ড ছাড়া, গেইট ছাড়া, কিচ্ছু ছাড়া, উন বেগ্গুন খাঁটি আশেকে রসুল, উন বেগ্গুন খাঁটি আশেকে রসুল। তো লাভ কি অইবো? এইল্লা নবীর সুন্নতরে মানিলে কি লাভ অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত অল, তোঁয়ারা মারামারি ন দিয়ো, ইতারা নবীরে মহব্বত গরে, ইতারা ন গরে, উন দুশমন, উন দুস্ত, তোঁয়ারা তোঁয়ারা ভাগাভাগি ন অইয়ো, তোঁয়ারা তোঁয়ারা হইজ্জা ন গরিগিয়ো। আমি নবীরে মহব্বত হনে গরে, হনে ন গরে, আমি নবী নিজে হই দি যাইরগই। আঁত্তুন বারা বেশ বুঝিতো চাইলে কোয়ালত দুখ আছে দে। আল্লার পয়গাম্বরে হদ্দে, আঁরে মহব্বত গরিবার প্রমাণ কি? হদ্দে, من أحب سنتي, যারা যারা আমি নবীর সুন্নতরে মুহাব্বত সহকারে আদায় গরে, فقد أحبني, তারা বেগ্গুন আমি নবীরে মুহাব্বত গরে। সুবহানাল্লাহ। ওয়া, দ্বীপশরতির মানুষ অল, এক্কান হতা হঅ, ইয়ান হইয়েরে শেষ ইয়া। আচ্ছা, নবীরে মুহাব্বত গরইন্যা মানুষ সমাজর মইধ্যে, দেশর মইধ্যে বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতর। তো আঁই যদি ভাগ গরি, ইতারা গরে, ইতারা ন গরে, এইল্লা যদি আঁই ভাগ গরিয়েরে যাইগই, তইলে উম্মতর ভিতর ডিভাইড অই ন যাগই, পৃথক অই ন যাগই? তো আঁত্তু কিয়ল্লা শুধু ভাগ গরা ফরে? উনে গরে, আঁরা তো হইদ্দে নবীর মুহাব্বত ইয়ান যেহেতু পূর্ণ ইমানর শর্ত, নবীর মুহাব্বত ইয়ান ছাড়া যেহেতু ইমান পরিপূর্ণ নঅর, বেগ্গুনে নবীরে মুহাব্বত গরি। এডে হইজ্জা আছে না? বেগ্গুনে নবীরে কি গরি? মুহাব্বত গরি। তবে হাঁ, নবীর মুহাব্বত্তান প্রমাণ দিতো যাইয়েরে বেশকম অই যার। তো ইন বিচারান আল্লার আদালতত অইবো। ইন লইয়েরে এডে আর ফাটাফাটি গরিয়েরে কি লাভ? এদ্দুরর উঅরে আঁরা বেগ্গুন এক অই যাইগই, আঁরা বেগ্গুন নবীরে মুহাব্বত গরি। আঁরা বেগ্গুন হারে মুহাব্বত গরি? নবীরে মুহাব্বত গরি। তো নবীর মুহাব্বত ইয়ানর প্রমাণ কেন অইবো? যদি হয় দে না, 3 মাস 63 দিন ফইয্যন্ত ইন কিত্তা লার, একদিনে হাম অই যাইবো। তইলে ইতারা একদিনত থক গই। আঁরা হইদ্দে না, একদিনে হাম অইতো নয়, মুহাব্বতল্লা মেহনত শর্ত। বছরে 365 দিনে 65 দিন, প্রত্যেক দিন নবীর সুন্নতর মেহনত গরা ফরিবো। এবার দুনুজনর ফলাফল ফাআ যাইবো দে হডে? ইন আল্লার এডে গেলে না, এডে তুঁই বিচার গরিত ফারিবা না, যত বিচার গইত্তো চাইবা, তত কেরাং হাল বাড়িবো দে। কিয়া? যারা ঘুমন্ত মানুষ, ইতারা ডাইলে মাত্তর উডি যায়গই। আর যারা ঘুম ন যাইয়েরেও ঘুমর ভান ধরি গিয়ে, ইন এডে দরজা বেরগে ফেলাইত ফারিবা, ভাঁই ফেলাইত ফারিবা, দিতে উডিবো না। ইন বিচার অইবো দে এডে না, এডে কে ভাগ গইত্তাম? এডে যার যার গায়ে তেতে খুশি। রাতিয়া মাহফিলত্তু যাদ্দে, ফঁতর মইধ্যে যেঁত্তে আতিক্কা আঁডি যাদ্দে, স্যান্ডেল ছাড়া। নিজর ঠেঙর তলে যেঁত্তে দরো দরো বাইজ্জে। হদ্দে এডে কেন ফিঁয়াজু? হদ্দে বেইন্না আঁর নাতিয়ে হাইত ফারিবা, ওই ফেঁডার। টয়লেট মইধ্যে ভরের। কি মনে গরি? ন মাতর। ফিঁয়াজু। কিন্তু রাতিয়া আঁধারর মইধ্যে ভরের দে কি হিসাবে? ফিঁয়াজু হিসাবে। তুঁই ফিঁয়াজু নে ছঅলর লাদি নাকি ইডর কণা? ইয়ান ঠার ফাইবো দে হঁত্তে? বেইন্না কি উডিলে? সূর্য উডিলে না? রাইত্তো ঠিয়া ফেঁডাইয়ে, টয়লেট ভরি ঘরত লই যাই, বালুশর তলে রাইক্কে, নোয়াজ ফরি যাইয়েরে নাতিরে ডাহের, "অ নাতি আয়, ফিঁয়াজু হাবি নে?" হদ্দে তুই এত সরে ফিঁয়াজু হডে ফাইয়স? হদ্দে ইন ওডা হালিয়া মাহফিলত্তু আইবার সইতে আইন্নি। যেঁত্তে সূর্যর ফঅরর মইধ্যে তইলা খুইল্লে যেঁডায়, দেহা যাদ্দে উন উগ্গুয়া ফিঁয়াজু নয়, বেগ্গুন অইয়ে দে ছঅলর লাদি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। অ বন্দা, তুঁই কি বেদাতর উঅর প্রতিষ্ঠিত আছো, নাকি শিরিকর উঅর প্রতিষ্ঠিত আছো, নাকি তৌহিদর উঅর প্রতিষ্ঠিত আছো, নাকি সুন্নতর উঅর প্রতিষ্ঠিত আছো? এডে এদিক্কিন হঅনর ফরও তুঁই যদি ন মানো দে, তোঁয়াল্লা আঁল্লা শেষ হতা অইয়ে দে এডে নয়। কিয়ামতর ময়দানত আল্লার আদালতত গেলে এস্পষ্ট অই যাইবোই। হনে সুন্নতর উঅর আছিল, হনে বেদাতর উঅর আছিল, হনে তৌহিদর উঅর আছিল, হনে শিরিকর উঅর আছিল। আল্লার ওয়াস্তে দুনিয়ার মইধ্যে হইজ্জা ফসাদ বাদ দঅ গই। ও মুরব্বি অল, বয়স তো 70-80 ফারাই গিয়্যই। এইযো যদি নবীর দরুদ থিয়াই ফরিবা নে বই ফরিবা, ইয়ান লইয়েরে হইজ্জা গরা ফইল্লে ফরিবা হঁত্তে, হায়াত যারগই দে নয় নে? এইযো ইয়ান ঠিক গরি ন ফারো। হদ্দে বই ফরিবা নে থিয়াই ফরিবা, আঁই হইদ্দে বইও ন ফর, থিয়াইও ন ফর, উঁইচত ফর, তারফরেও ফর। হইজ্জা ন গরিস, তারফরেও ফর মোটামুটি। এইযো যদি ইয়ান ঠিক গরি ন ফারো, তো ফরিবা হঁত্তে? ইয়ার ভঙ্গিমা আর হোয়ানি না, দুশমনে রসুল, নবী অলির দুশমন, বেহেশতত যাই ন ফারিবো দে, কেনগরি যাই চাইয়ুম দে, ফিছদি টানি ধরি কিন্তু, কিরে তুই এব্বার যাই আইস্যস ফাঙ্গা গর? বেহেশতর জাগা শর্ট ফরিবো নাকি? বেহেশতি অল বেহেশতত যঅনর ফরও জাগা হালি থাই যাইবো হদ্দে। জাগা এক্কান বলে হালি থাই যাইবো। বেহেশতত যঅনর ফরও। মানুষ বেগ্গুন বেহেশতত গেইয়্যে, জাগা এক্কান হালি। তো জাগা ইয়ান আল্লারে হইবো দে, "ও আল্লাহ, অনে নয় না আঁরে ফরিপূর্ণ গরিবেন হইয়্যন দে, এডে জাগা ইয়ান হালি দে।" তো আল্লায় বলে নতুন উগ্গুয়া মখলুক বানাই, ও হাইল্লা জাগা ইয়ান ফুরাই দিবো। ও যা তারা এডে থাক গই। এব্বে এক্কান আমল ছাড়া জন্নতত গেইয়্যে। ওই জাগা যিয়ান কি আছিল, খালি আছিল, ইয়ান ফুরন গরি দিয়ে। তো এইল্যা বেহেশত, বেগ্গুন যঅনর ফরও তো জাগা থাই যার গই দে এডে। তো আঁই কি টানি লামাই ফেলিতো চাই, ফিছদি টানি দিতো চাই, ঘটনা আর কি, আঁর জাগা শর্ট ফরিবো না। আল্লাহ, ইন ন গরিয়ন। এইল্যা এক্কান ফরিস্থিতিত আইয়েরে, এন সুবিধা, এন সুযোগ, এদিক্কিন আলোচনা, এদিক্কিন বয়ান, দৈনন্দিন 24 ঘন্টা, ডাইরেক্ট হঅ, মোবাইলত হঅ, এদিক্কিন সহি হতা, সহি বয়ান, সমাজর ফত্যেকটা স্তরত অনর ফরেও, এইযো যদি আঁরা ওই 52 দে 53র হইজ্জা ইন লইয়েরে যদি এইযো ফাটাফাটি গরি দে, বুঝা ফরিবো দে আঁর নসিব খারাপ। এতল্লা হইজ্জা ইন বাদ দিয়েরে বেগ্গুনে নবীর আদর্শ, নবীর সুন্নতরে ফালন গরো। নবীর সুন্নত ইয়ানর উঅরে আমল গরো, সমাজ ইয়ানরে প্রতিষ্ঠিত গরো, নবীর আদর্শরে বাস্তবায়ন গরো। গালাগালি, হইজ্জা ফসাদ, ইনত হনো ফায়দা নাই দে। মাহফিল অনরা এক্কান দিয়ন এত্তেহাদুল উলামা, আর এক্কান আর একজনে দিয়ে। এডে হইয়ে দিন বেগ্গিন উল্টাই দিয়ে। আর এক্কান আবার ইতারা দিয়ে, ইন উল্টাই দিয়ে। এই উল্টাত থাইবে এন্দা আমল হত্তে গরিবে? ইনত ফায়দা নাই। আল্লাহ আঁরা বেগ্গুনরে নবীর মুহাব্বত, নবীর ভালোবাসা ইন অন্তরত রাহি সুন্নত অনুযায়ী আমল গরিবার তৌফিক দান গরক, বেগ্গুনে হঅ না। সুন্নত হঅর দিন কি আবার? আঁই সুন্নতর উঅরে আমল গরিবল্লা হইদ্দে রি। সুন্নত হঅর দিন কি? হ্যাঁ? হন লাইনর সুন্নত হইয়ুম? উগ্গুয়া আছে দে মানুষর রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুল, মুছ, দাড়ি এভাবে গজা হতার সুন্নত কি? ফুশাকর সুন্নত কি? হানা হঅনর সুন্নত কি? ফেশাব ফায়হানার সুন্নত কি? বিয়া শাদির সুন্নত তরিকা কি? মসজিদত ঢুকানি নেলানির সুন্নত তরিকা কি? ফেশাব ফায়হানাত ঢুকানি নেলানির সুন্নত তরিকা কি? মানে জীবনর প্রত্যেকটা সেক্টরত এন হনো সেক্টর বাকি নাই যেডে নবীর আদর্শ নাই। কি আঁরার নবী যেত্তে আন্তর্জাতিক নবী, সমগ্র বিশ্বল্লাই নবী, এতাল্লাই সমগ্র বিশ্বর মইধ্যে কিয়ামত ফইয্যন্ত যত সেক্টর আইবো, আল্লার পয়গাম্বরর আদর্শ, নবীর পরিচালনার নমুনা, ইন বেগ্গিন প্রত্যেক জাগার মইধ্যে আছে। রাষ্ট্র পরিচালনা গরিবেন, এডে আল্লার নবীর আদর্শ আছে। ইস্তিরিল্লা কিভাবে মুহাব্বত দেহাইবেন, ইয়ানও তো আল্লার রসুলে হই গিয়ে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা এক সময় ফানি হাইয়ে এন গরি, গেলাসত গরি। এই অবস্থাত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়ের। আইয়েরে ফানি হাদ্দে অবস্থাত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডাক মারিয়ে, "হুমাইরা।" আদর গরি আয়েশা সিদ্দিকারে আল্লার রসুলে হুমাইরা ডাইতো। "হুমাইরা, ফানি বেগ্গিন ন হাইয়ো, আঁল্লা এক্কা রাইক্কো।" পারিবারিক দাম্পত্য জীবনর শান্তি কিভাবে প্রতিষ্ঠিত অইবো, ইয়ান শিখাদ্দে রসুল। আয়েশা সিদ্দিকা ফানি হদ্দুর হাইয়েরে রাইক্কে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর হাত মুবারক দিয়েরে লই ফানি হাইতো চার, আবার রাহি দিয়ে। হদ্দে আয়েশা, কি অইয়ে? তোঁয়ার ঠোঁট্টুন হন্নত বাইজ্জে আঁরে দেহাই দঅ। দেইক্কো নিয়া? তোঁয়ার ঠোঁট্টুন হন্নত বাইজ্জে আঁরে দেহাই দঅ। তো আয়েশা সিদ্দিকা হদ্দে ইয়েতিয়া। এবে হুবহু ইয়ের মইধ্যে আল্লার পয়গাম্বরর ঠোঁট মুবারক বাজাইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফানি ফান গরিয়েরে স্বামী ইস্তিরির মায়া মুহাব্বত কিভাবে অইবো দে, ইয়ানরে শিখাই গেইয়ে দে কিয়ল্লাই? দাম্পত্য জীবনর শান্তি স্থায়িত্ব অইবল্লাই। যেডে ইয়ানদ্দো শিখাই গেইয়ে, চুল হাডনর সিস্টেম মান ন শিখাই দে না? যেডে ইয়ানদ্দো শিখাই গেইয়ে, ফেশাব ফায়হানার তরিকা পদ্ধতি ন শিখাই দে না? যেডে ইয়ান শিখাই গেইয়ে, বিয়া শাদি কেনগরি গরিবো তরিকা পদ্ধতি ন শিখাই দে না? আজিয়া বেইমান অল আঁরারে দেইলে আঁসে। কিয়া? এনে আঁরা আন্দোলন গরির দে। ফিলিস্তিনর পক্ষে যাই, ইহুদি খ্রিস্টান নিফাত যাক, আন্দোলন গরির, ফেসবুক ফাটাই ফেলার, বয়কট, পেপসি ন হাইয়ুম, কোকাকোলা ন হাইয়ুম, বেগ্গিন ঠিক আছে, ইবা উগ্গুয়া প্রতিবাদরি। কিন্তু পেপসি অদ্দো কোকাকোলা ন হাইয়েরে কি অইবো? ইয়াত্তুন বড় বড় বেইমান ইহুদি খ্রিস্টান অলর জিনিস আঁর ঘরত আছে। একজন ইহুদি এই রমজানর আগে সোশ্যাল মিডিয়ার মইধ্যে প্রচার গরেদ্দে, "এ মুসলমান জাতি অল, তরা আঁরার বিরুদ্ধে এক স্লোগান কিয়ল্লা দঅস? তরা তো মনে গরদ্দে ফিলিস্তিনত মারিদ্দে, এত্তে তরাল্লা যুদ্ধ শুরু গইর্গি নঅ। আঁরার যুদ্ধ তো ওদিন অইতে শুরু অইয়ে, যেদিন অইতে তরার ঘরর মাইয়াফুয়া অলরে আঁরা ঘরত্তুন বাইর গরি দিত্তারগি, এদিন অইতে তরা মুসলমান নির্লজ্জ বেহাইয়া অইয়স, এদিন অইতে তরা মুসলমান বেগ্গুন পরাজিত অইয়স, এদিনত্তুন আঁরার যুদ্ধ শুরু অইয়ে। তরার নবীর সুন্নত অনুযায়ী উগ্গুয়া ফুশাক ইদ্দে মার্কেটত তুইল্লে না? আঁরা যুন ছিঁড়া মিরা বানাই দিয়ি, উন 4000 টিঁয়া, 5000 টিঁয়া দি কিনর যে। নবীর সুন্নতর ফোশাক ইন রাস্তার মইধ্যে চট বিছাইয়েরে বেচের দে, 20 টিঁয়াও ন মুলস। তো তুই আঁর বিরুদ্ধে কিয়ল্লাই স্লোগান দর দে? চাই আজ ফইয্যন্ত এত বছর ঈদ গইল্যা দে, ঈদ দে মার্কেটিং গইল্যা দে, হঅর কিনিল্যা দে, হনো উগ্গুয়া মুরব্বি, হনো উগ্গুয়া আলেমর হাছে যাই, হুজুর, আঁর মাইয়াফুয়াল্লাই সুন্নত তরিকায় ফোশাক হইল্যা অইবো দে এক্কা জানাই দেও না। আঁই কেভাবে কিনতাম, কিনতাম না। ওই নাম্মার হা যুন আছে উন লইয়্যি দে। তো ইহুদি খ্রিস্টান অলে ইয়ান হঅর দেরি। ওরা তারার মার্কেটিং চা, হঅরগিন বেগ্গিন আঁরার বানাই। ফাডা ফ্যান কিনর দে 4000 টিঁয়া দি, গম ফ্যান 200 টিঁয়াও ন মুলর। তারার নান বেহাইয়া জাতি পৃথিবীত আছে না? ফাডা ফ্যান ও। যাও। ফাডা ফ্যান হদুন নাই নে? আঁত্তু লাগের দে সিস্টেম ইবা চালু অইয়্যে দে হঁত্তে। কিভাবে? হনো উগ্গুয়া ফুয়ার ফ্যান ফাডি গিয়ে, আছার তাছার হাই, বল খেলা হার দে এডে। বাফরে যাইয়েরে হঅর দে, "আবা, আঁর ফ্যান ফাডি গিয়ে, আঁরে ফ্যান কিনি দে।" ওডা তোরে লুয়া দি ফ্যান সিলাই দিলে ন টিকে, ঘটনা কি? ফ্যান ন দিম আর। হঅর দে ন দিলে আঁই ইত্তের ফাডা ইবা ফিঁদিয়েরে নিউজ মার্কেট যাইয়ুম। হঅর তুই ফয়োজনে শহরত যা। ইতে গুস্সা গরি ফাডা ফ্যান ইবা লইয়েরে মার্কেটত গিয়ে, একজনে হঅর দে ইত্তের ফ্যান কা ফাডা, আর একজনে হঅর দে ইবা হনো ফ্যাশন নি? হঅর দে ফ্যাশন অইত্তেরে, হঅর তইলে আঁরগুয়া ফাডি দি, ইতারগুয়া ফাডি দি। দুইজন অইয়্যে। দুইজনর ফ্যান যেত্তে ফাডা দেইক্যে, আর একজনে হঅর দে আঁরগুয়া ফাডি দি। তিনজনে যেত্তে ফ্যান ফাডি দি, এবারে দিন অইতে এই প্রথা ইবা চালু অই গিয়ে দে, ফ্যান বলে ফাডি যন গই, ইয়ান অইয়্যে দে কি? ফ্যাশন। তো ইহুদি ইবা হঅর দে। ওডা তারা ফাডা ফ্যান কিনর দে 5000 টিঁয়া, 4000 টিঁয়া, 7000 টিঁয়া দিয়েরে। আর উগ্গুয়া গম ফ্যান ইবারে 200 টিঁয়া ন মুলর। কিয়ল্লা কিনর দে ফাডা ফ্যান? ও ফ্যাশনর ইক্কা যাই যুদি। তারার নবীর এত সুন্দর সুন্দর আদর্শ থাহনর ফরেও আঁরা হইদ্দিন বেগ্গিন তারা গরস, আবার ইন্দি মুখে হস যে ইহুদিবাদ নিফাত যাক। ইন ন গরিস। যে তারিখত্তুন তারার লেবাস ফোশাক ইন আঁরা ফরিবর্তন গরিত ফাইরগি, যেই তারিখত্তুন সমান অধিকারর নাম দিয়েরে বেফরদা তারার মাইয়াফুয়া অলরে ঘরত্তুন বাইর গরিত ফাইরগি, এই দিন অইতে আঁরার যুদ্ধ শুরু অইয়্যে। আঁরা এহনো সফল আছি, এহন আঁরা এহনো ফইয্যন্ত সফলতাত আছি, তারা বেগ্গুন এহনো বিফল। এনে স্লোগান ন দিস আন্দোলন। একজন ইহুদিয়ে চ্যালেঞ্জ গরে, হজনে ফারিবা? নবীর আদর্শরে মাইন্যুম দে, আঁই কেন ইহুদি খ্রিস্টানর সিস্টেমে চুল হাইট্যুম, আঁই কেন ইহুদি খ্রিস্টান অলর সিস্টেমে হঅর চোঅর ফিন্দুম, আঁই নবীর আদর্শ মতো জীবন পরিচালনা গরিয়ুম দে। যদি ফারত দে অয়, এডে কিয়ত্তু হোয়া ন ফরিবো নবীর আশেক। রসুলে নিজে হঅর দে, ইবা আঁর আশেক। এইল্যা এক্কান মন মানসিকতা তৈরি অওয়া ফরিবো। তৈরি ন অইলে, এনে আঁই এইতে রাইতুয়ান হোয়াত থাইক্যে মনে ফুনাত্তে আইবান, যে বেশি উগ্গুয়া উগ্গুয়া নম্বর দি গেলাম গই। ওডা ওয়াজ কেন অইয়্যে? ওডা বেগ্গিন সুন্দর অইয়্যে ওডা। আসরর ফরে গইর্গে দে ইবা এক সুন্দর, মগরিবর ফরে গইর্গে দে ফুকখালি মাদ্রাসার ইউনুস সাব আরেক সুন্দর বয়ান, এশারর ফরে গইর্গে দে নুরুল্লাহ সাব আরেক সুন্দর বয়ান। ইন এনে যে বেশি উগ্গুয়া উগ্গুয়া নম্বর দি যাই গইত্তে গিয়ে। হনো হাজ অইতো না। ফরিবর্তনর এক্কান মন মানসিকতা থাআ ফরিবো। আঁই আইয়েরে বইস্যি দে, মগরিবত্তু অইতে রাইতর 12:30টা ফইয্যন্ত এই উসমানিয়া মাদ্রাসার মাঠর মইধ্যে যে বই থাইক্যি, আজিয়ার ফুরা ইসলামী সম্মেলনান ফরিচালনা গইত্যে হতুক্কুন উলামায়ে কেরামর মেহনত অইয়্যে, হতুক্কুন মানুষর হষ্ট অইয়্যে, ইয়ানত্তুন আঁই কি জিনিস্যান শিকিলাম, ঘরত কি জিনিস্যান লইয়েরে যাই? এই জিনিস্যান মেজাজত যদি ইয়ান ন আইয়্যে দে অয়, এনে ফুনিলাম, গেলাম মুই, গম লাইগ্যে, বস ভালা, এদ্দুরর দ্বারা হনোদিন হামত ফরিবর্তন অয়। হামত লাগি যায়গই গরি। ইয়ান এতন হতা হইলাম দে, হতা হইবার মাইধ্যম হউয়ান? গাল হউয়ান? এক্কান। ফুনিবার মাইধ্যম হউয়ান? দুইয়ান। গরিবার মাইধ্যম আঁর ঠেং হউয়ান? কিয়া? হইদ্দে এক্কান দি, ফুনিদ্দে দুইয়ান দি, গরা ফরেদ্দে চাইরগান দি। হারন কি? হদ্দে না, ইন আল্লায় ন জানে? না, আল্লায় জানে, ঠিক আছে। আল্লায় এভাবে গরি সিস্টেম গরি আঁরারে এগ্গুয়া মেসেজ দেদ্দে। হঅর যারা কোরআন হাদিস ইন গম গরি বুঝত ন আইয়্যে, সময় ন ফর, তরে তুই চাস না। হতা হস যে এক্কান দি, ফুনস যে দুইয়ান দি, গরিবাল্লা চাইরগান লাগে, হারন কি? হঅর বেশি হম হবি, ইয়াত্তু এক্কা বাড়াই ফুনিবি, বেশ গরি আমল গরিবি। এডে আর ওয়াজ দোয়া লাইগতো নয়, সুজা জন্নতত যাবি। আল্লাহ আঁরা বেগ্গুনরে নবীর সুন্নত, নবীর মুহাব্বত লই নবীর সুন্নতর আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ ফরন, দোয়া গরন। আজিয়ার মাহফিলর সম্মানিত সভাপতি আঁরার উস্তাদ হজরতর ইনশাআল্লাহ দোয়া অইবো। হুজুরর দোয়ার মাধ্যমে ইনশাআল্লাহ সমাপ্ত অইবো। আঁরা একে অফরল্লা দোয়া গরিয়ুম। বউত বড় বড় ওলামায়ে কেরাম অল অসুস্থ, আল্লাহ বেগ্গুনরে শেফায়ে কামেল নসিব গরে ফান। এই এলাকার বউত মানুষ অসুস্থ, হাসপাতালত, এডে ঘরত, বাড়িত, যারা আছে আল্লাহ যেন বেগ্গুনরে শেফা দে। বিশেষ গরি এই এলাকার যেতুক্কুন মানুষ কবরর বাসিন্দা অইয়ে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। বউত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরে ফান। বেগ্গুনে দোয়া গরিয়েরে যাইবেন, দোয়াত শরিক অইবেন। দোয়া অইয়ে দে ইমানদারল্লা বুলি হাতিয়ার। হদ্দে হুজুর দোয়াত শরিক অইয়ুম ভালা, কিন্তু এক্কান দোয়া কবুল ন অদ্দে। কবুল ন অইলেও লাভ, অইলেও লাভ। দোয়া ইবার মইধ্যে হনো প্রকারর ব্যর্থতা নাই। কবুল ন অইলে বলে দোয়া যিন আঁর কবুল ন অর ইনর বিনিময়ে কিয়ামতর দিন আল্লায় সোয়াব দিবো। বন্দা এডে যাইয়েরে আল্লারে হইবো দে বলে, "আল্লাহ, দুনিয়াত এক্কানও কবুল ন গরি বেগ্গিনর সোয়াব এডে দিলে গম অইতো।" এন জাইনলে হদ্দে এক হাজার দোয়া গরাত থাইতাম না। তা দোয়ার মইধ্যে শরিক অইবেন। হুজুরে দোয়া গরিবো, আঁরা বেগ্গুন ইনশাআল্লাহ আমিন হইয়ুম। ইয়ার ফরে ইনশাআল্লাহ আঁরা বেগ্গুন নিজ নিজ গন্তব্যস্থানত যাইয়ুম। যা হতা হইলাম, ভুল ত্রুটি ক্ষমা গরি, আল্লাহ আঁরা বেগ্গুনর নেজাতর উসিলা অই ফান, হেদায়তর সামান অই ফান, আল্লাহ আঁরার হতার হোয়ানিরে ফুনানিরে কবুল গরুক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।